아정이와 다정이의 잼모타 대결. 제한 시간 3분. 준비. 시작. 이겨야 돼. 안 돼. 나빴다. 떨렸어. 이게. 달려. 어떡해. 이번 대결은 제가 질 것으로 예상이 되네요. 요정님들 다정이 응원 좀 해주세요. 떨어졌냐? 아니. 나 제목도 왜 이렇게 못해? 나도 못해. 떨어질 뻔? 태초로 갈 뻔. 캐릭터가 맨 365일 크리스마스인가요? 이제 슬슬 제 본캐로 들어와 봐야죠. 아정이랑 비슷해졌다. 아닌가? 아정아 기다려. 안돼. 여러분 이번엔 제가 질 것으로 예상됩니다. 어머 왜 밑으로 내렸어? 여러분 제가 잼모타를 지금 진짜 못하는 상태거든요 지금. 지름길 안 해. 지름길 완전 도박이야. 나 피 없어. 지금 죽을 수도 있어. 죽어라. 아정이가 까마귀다. 내가 너보다 위인가? 어딨어? 떨어질 뻔했어요 요정님들. 어딨어? 떨어질 뻔. 저기 있다. 아정이한테 쫓기는 중. 떨어졌어? 아니 무서워. 나 두두두두 원래 이렇게 안 느리는데. 이제 아정이한테 좀 쫓길 것 같거든요. 제가 지금 추격전. 이제 조금 안심하면서 가도 될 것 같아요. 30초밖에 안 남았어. 가능성 있는데도. 여러분 다정이가 져요 이번에. 100% 다정이가 져요. 어딨어? 어머. 천천히 가야겠다. 나 곧 죽어. 찍었어 머리. 5 4 3 검색이. 1 안돼. 어딨어? 케이크군. 자 이번 대결의 승자는 누구죠? 점점점. 여러분 요정님들 안녕.